హాయ్ అండి, అందరికీ నమస్తే అండి. మళ్ళీ మీ ముందుకు వచ్చేసింది ఇంకో వీడియోతో. ఉదయ కిచెన్ తప్పకుండా ఆదరించండి. మీకు ఇదిగోండి, ముక్కలు ఉడికిపోతున్నాయండి. అరటికాయ అంటు పులుసు పెట్టి చేస్తున్నానండి. ఇదిగో ముక్కలు ఉడికిపోతున్నాయి. వాటికి కావాల్సిన పదార్థాలు చూసేద్దాం. ఇదిగోండి చింతపండు, బెల్లము, ఆయిలు, కరివేపాకు, పచ్చిమిరపకాయలు, ఉప్పు, కారం. ఇవన్నీ బాండి వేడెక్కిందండి. ఆయిల్ వేస్తున్నాను. ఒక గరిటెన్నర ఆయిల్ వేస్తున్నాను. ఇవన్నీ మినప్పప్పు ఒక స్పూన్ వేసాను. ఆయిల్ ఎక్కువ అక్కర్లేదండి అంటు పులుసుకి. ఒక స్పూను ఇది వేసాను. జీలకర్ర హాఫ్ స్పూన్ వేసాను. పసుపు ఒక హాఫ్ స్పూన్ వేస్తాను. ముప్పావు స్పూన్. మిరపకాయలు వేస్తున్నాను. మిరపకాయలు వేసానండి. ఒకసారి చూద్దాం. కరివేపాకు వేసుకుందాం. ముందు పచ్చిమిరపకాయలు, కరివేపాకు వేసి వేగిపోయింది. ముక్కలు వేసేస్తున్నాం. ఇవన్నీ మంచిగా అడుగంట కంటే మెల్లగా తిప్పండి. ఇవన్నీ మంచిగా దీనిలో కొంత ఉప్పు, ఇవన్నీ ఉప్పు వేసాను. ఇదిగోండి ఉప్పు వేసాను, కారం వేసాను, బెల్లం వేసాను. ఇదిగోండి చింతపండు వేస్తున్నాను. చింతపండు ఎక్కువ అక్కర్లేదండి. కొంచెం ఒక గోలీకాయ అంత చింతపండు, గోలీకాయ కన్నా కొంచెం ఎక్కువ తీసుకోండి చింతపండు. చాలా బాగుంటుందండి కూర. అందరూ ట్రై చేయండి. నాకు ఎట్లా కుదిరిందో కామెంట్ సెక్షన్లో పెట్టండి తప్పకుండా. ఒక్క నిమిషం మూత పెడదామండి. ఒకసారి మూత తీసి చూద్దామండి ఎంత మటుకు ఇదిగోండి కూర అయిపోయిందండి. చక్కగాను మంచిగా మగ్గిపోయింది. ఒక్కసారి తిప్పుకుందాము. తిప్పేసి స్టవ్ బంద్ చేసేసుకుందాం. ఉప్పు కారాలు అన్నీ మీకు ఎలా నచ్చితే అలా వేసుకోవచ్చండి. దీనిలోనూ మన టేస్ట్కి తగ్గట్టుగాను. నాకైతే నేను కొంచెం కారాలు ఎక్కువే తింటాను, అందుకోసమని కొంచెం కారం ఎక్కువ వేసుకున్నాను. అది మీ ఆప్షన్. ఎంత కావాలంటే అంత మీరు చూసి వేసుకోండి. ఇదిగోండి స్టవ్ బంద్ చేసేసుకోండి. ఇప్పుడు టేస్ట్ చూద్దాం. ఇదిగోండి బౌల్లోకి తీసుకున్నాను. మీరు కూడా ట్రై చేయండి తప్పకుండాను. ఎలా కుదిరిందో నాకు కూడా చెప్పండి, కామెంట్ బాక్స్లో పెట్టండి. తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. సీ యూ, బాయ్ బాయ్.